ไปทำบุญให้ลูกสาวพะนะ ฝันว่า เอ้า เนี่ย เงิน เอา กูสิให้มึง 3,000 3,560 ไปเฮ็ดบุญให้ลูกสาวเด้อ ตัวปลายมันก็ทำหมดเด้อ อย่าเอากักไว้เด้อพะนะ เว้าแหม นั่นว่า ข้อยก็ได้เมือไปเอา มื้อคืนนี่ข้อยฝันเด้นี่ 3,000 ข้อยฝันดี 560 3,560 แหม เพิ่นบอกว่าให้ซื้อให้เบิด อย่ากักไว้เด้อเจ้ เพิ่นว่า อย่าเอากักไว้เด้อ 3,000 โอ้ 60 นั่นอย่ากักไว้เด้อ ทำหมดเลย เพิ่นว่าจั่ง ซี้ ทำหมดเลย อ๋อ อย่ากักไว้ จ้า จ้า เดี๋ยวผู้เฒ่ามาบอกเลขเนาะ คิดว่าเนาะ 3,560 คิดว่าเป็นเลขเนาะแม่พรเนาะ ฮัลโหล ฮัลโหลแม่พร อันไหนเนาะบัดนี้ เอา ก็เป็นตัวเลขเด้อนะครับ ของแม่พรมาสายด่วนนะครับ คือผู้เฒ่าเอาเงินมาให้นะครับ 3,560 บาท เพิ่นบอกว่าปลาย 60 อย่ากักเด้อ ซื้อเบิดเลยว่าซั่นนะครับ ก็ขอให้โชคดีนำคุณยายพรเด้อนะครับ ในงวดนี้เฮงปังๆ ร่ำๆ รวยๆ สุขสุขคน สำหรับในทางของแม่พรนะครับ เพิ่นฝันดีเนาะ วันนี้มารวยมาขึ้นภูทอกนะครับ ก็เลยลงช้าแน่ ขอโทษขออภัยเป็นอย่างสูง ก็ขอให้โชคดีนำคุณยายพรนะครับ ในงวดนี้เฮงๆ ปังๆ กันเลยครับ โชคๆ หมานๆ สุขสุขคนนะครับ สำหรับเลขคุณยายพร สวัสดีครับ